Jeki tak ka mana? Aja kah? Selamat siang. 晚上好，晚上好。我那邊就干，我那麼操水个咧。我那裡我師傅照顧哈。啊，從下幫來來哈，這樣這樣來這樣。哎，難過八千啊，那把那把師傅會去啊。哎，又走了。八了啊，應該會當食通啊，好嗎？那那那。Ini lah, kan nama, ah, rezeki tak ke mana, apa juga. 我八千啊，東當个八千，還當高過咧，像个學堂个去樣啦。啊，真的，你白啊，你都還分給白啊，還當个台東个來啦，啦。Rezeki tak ke mana呢？分明啊，大家。Jadi，我打東个，个啥有，个海朋友，看見行路轉嘛？用看見行路轉呢，用隻一隻看見行路轉，一隻一個講。啊？啊？啊。你兩萬元，無行路轉啊，還空个吼，來片咯，還先片，毋敢嘛，我打東咧，幾個講了了，還開93个時个幾個講啊。你這時分無打攏个，搞外邊比賽啊，搞啊。啊，我今日要排隊。啊，我今日要排隊咧，你分外邊啊，別他比賽啊，對吧？今天看見嘛，我解了啊。啊，本來嘛做水樣上，樣細量了，樣細量啊。啊，本來个啥這個吼。Rezeki tak ke mana ya講吼。我師傅照顧啊，啊。上來香，先上來香啊。辦事殺个人。你啊，你辦事啊，去來先啊吼。啊。打竹我打竹來先，這樣這樣。真係悉尼嘛輸，香港嘛輸，係話啊，跟明明明出來，完全，嗯，你知啊？你个你个行家來，平常有轉啊，像這個講係講又出又落啦，像佢慢跑行，慢跑行，行个真生叫種。來，我哋該無打攏樣咩？幾強樣吼。人家說到幾強哇，樣係講有對手哇，樣啊。有兩個兩隻幾強，擺下先先。樣嘛，𠊎用个手了，一用手啊，大用了手了。從細用啊，從細用，從細用夾起來，從夾起細用。大用手了，大用啊，15點鐘，14點鐘啊，手了。該個閒，該12點鐘，每點點上香，4點點上香火。自己用變化而已咯。自己自己啊，講咯。叫佢出去啦，我師傅打叫咩吼？𠊎个巴掌到个啦。你莫巴掌咪好了。我師傅打叫吼。你莫巴掌，該真个巴掌。殺悶悶个嘛，殺悶悶个就去啊。天天講个，講講笑。喊人家做个，做个按提高个咧，按來啊，你本來使會轉啊，電腦還得，我看還得轉還得，叫大佬打喊打過來轉。意思喊人家，𠊎有鐳咧，喊人家做个咩，直通啊，鐳啊爽咧。做兩支、20支、20支啊，該名應該按期个啊。應該，該很遠啊，很遠啊，農家樹工啊。無時間很遠啊，你毋夠長个啦。很遠啊。應該做開垃圾，無用遠遠淡淡。農家鐵桶啊。Biasa人看水自家就做，師傅先人分人家看水，師傅莫分人家看水了，就jadi啦。自家朋友家，啊。用鐵桶過強，會斷啊，竹咧，竹就係會斷啊啦，大家講會斷啊个竹咧，會斷啊啦。Pakai bambu sih會斷啦，會無得啦，無用，𠊎先買落个竹了，竹過了，就會斷啊，毋強嘛。毋強啊！𠊎個主意𠊎袂毋會，𠊎竹了會斷啊啦，竹會斷啊啦。明天日𠊎洗個涼了，洗個涼了，這個，啊，𠊎米飯再求咯，吼，求幫菜咯，吼，啊，無師傅打求咯啊，啊。啊。各人各人念啊，你不過各儕各儕念啊，各儕各儕个菜去咯。啊，各儕各儕个菜去，啊，各儕各儕念啊，係啊，啊，各人多儕，師傅有照顧哦，吼。啊，當蠟燭哎，當蠟燭哎。啊，真。Ini dia. Kasih bagi kocok nah, kawan. 有新加坡啊，講無咧？新加坡啊，講咧？新加坡你啦，啊，新加坡啊，講。Tapi ya. Cek dia yang dia kawan. Eh. 韭菜啊，該種地啊，來，白菜加有炒，白菜加也有炒，哦。這講嘛，該無天个，該無菜去人啊，每日个路路嘛，等於人無个，有啥炒，所以炒炒去啦。等佢別子，生意無人去，係吧？等佢別子時間，佢都無本事像你阿拉哥樣。啊？Bingung啊，bingung。你這個bingung啊，你別子，幾耐啊？你別子自家，無本事去到，佢自家嘛，大家無本事。啊，佢自嘛，大家無本事去。愛講个嘛，該个南北位，係南位了。無事情，自家人，啊，該講个啊。啊，時下呢，你講嘛，該啦，你都會問个南北啊，就，啊，biasa了。啊，該會不行的嘛，這個朋友講，都恁時下呢了，你都講嘛，該東西呢，該講法恁時下呢。呀，對哦，師傅，這黏黏的。呀呀，你，對對，媽媽好嗎？對對。哎，拿來炒。給我，給我。來來來來來，莫費小禮。啊，這是朋友晒有對哦，這個。啊，朋友點有對哦，朋友講。等會，恁早，恁快3點半，3點快啦。點樣？哦，你翻唱隔離，哦，你翻唱隔離呀。哦，你翻落，無落無轉，無落毋算，因為你啊。Minta minum kopi oh. Mama, bikin kopi. 對答个先用啊，無變啊，巴拉先用對答个啦，朋友啊。對答个都係用啊。Ama kamera. 你分我手，幹嘛人分我師傅？因為照顧我啊，照顧我啊，太陽也照我啊。Nga TikTok, lem ta tin benet lo deu ka kung lo. TikTok Shop Ramadan Extra Seru besar-besaran. Pecahin telur bisa dapat mobil impian dan iPhone 17. Paket minyak goreng mulai 45.000 rupiah. Voucher kickback-nya 1,4 juta rupiah. 𠊎毋係講老先生，毋怕爭个，但係無alasan啊。好了，好了。新老啊，來陪，來陪老先生毋怕爭啊，𠊎毋係細人啊，新老客家毋怕爭。爭老無拿比例啊，在香港老先生毋怕殺佢，好了，好了，師傅。啊，佢問个死死了啊。啊，毋死死个，佢暗暝12塊个kan。兩條四，兩條五个。你哦咯哦咯啊。𠊎有交代kan，新老毋怕爭kan。𠊎毋係講喊你當當个，你開香港啊。有無啦？驚佢開毋開啊？師傅，𠊎毋係第一次去香港啊。你分明啊？你咪打兩開咯，香港个咯。老百姓个咯。Hakka lama banyak tipu. Apa boleh tipu? Bijang kan bijang lah. Bijang. 佢兜啥物出名賠鐳，啊，會講tipu tipu个。啊。往擺啊，就去過河壩，該來擺就係難看都無好笑，笑毋到，啊，笑毋到。你看啊，差不多落个時啊，我看，我分五個兩條絲啊。啊，該個人說去啊，𠊎想到啊，𠊎分五個絲啊，五個呀，開始你開啦，兩條絲啊，哎，𠊎分个五四四，你這對講了啦，兩條五啊，兩條絲啦，還有五三，五三四四啊，還有五五四四，恁四啊，加差啦，兩條五，兩條絲啊，啊，是你啊，啊。𠊎个師傅呀，啊，93，5393啊。啊，你韓國無得弄个來，平常路轉个，佢跟講樣，還講落，像佢行路轉，佢跟講台北，佢仲方便啊。該有啊。哦，人家你行邊路轉呢，該來邊呢。Jadi berapa orang kena lah? Oh，𠊎吂問佢，該自家毋識問佢兜啊。佢都啥錯啥會otomatis會牽連个。緊感冒先了啦，你問佢啦。佢啲Tampalak帶後，帶後出張一班佢話，佢也毋用我去班个。Tampalak都帶後出張一班嘛，𠊎還無用打。無用啦，就你去看看，無用寫佢，無用。寫老實毋怕𠊎講，𠊎無用寫。大話，你毋知，救佢个話，𠊎你毋知，𠊎過去時用个啦，𠊎兩用晒出張一班。你毋救我來啊，你敢有本事去寫佢个話？毋敢啊。有無？哎呀。Yang penting Tampalak mau galang dana. Yang mana kan? 佢還愛搞一種無啊？耶。 Yang mana ya? 佢搞啊。你把鍋都。 有个哈。係啊。還係杯kopi分佢咯。愛食kopi，好，愛食kopi，愛慢啲啲。愛食kopi啊，食kopi。愛食kopi，愛食kopi。啊，你啷啷。食咯，食kopi哦，師傅，老豆公公哦，食kopi哦，kopi，kopi啊，kopi啊。Kopi啊，食kopi來，然後，我食kopi才話起來啊。你莫念啊，佢哦，kurus semangat哦。啊，minta rezeki datang kepadaku，用念啊，佢kurus semangat。Minta rezeki datang kepadaku，ya, semua rezeki datang kepadaku. Ah, tunjukkan rezeki semuanya kepadaku. Ya. 念啊，佢咯，tunjukkan。啊，拜一味自家心肝肚念薄佢求財。Ya。 David, David哦。Mantap jiwa, David。你不來，偏被行路行人轉啊，我騙你个，嘛，用，有落啦，Tampalak佢講，用modus啦，用吼。Jadi dia佢困緊行路轉啊，jadi你到上街來問佢，來騙你轉上網，你講。你講你行路轉，你講，該係叫進路，你講買買啊，你講。啊呀。我這个無白弄了啦，我這个頭那殼去了。你這个講去了。啊。Jadi大杯咧，我講都無講到，無人擺清楚。啊，自家每個印象差就蠻了了上个。Anggap orang bodoh aja. 啊。你看這樣東西。Ush, ush. Ush. 喂，喂，胖死我了。胖啊，胖啊。你們的，當然半袋了。緊胖緊胖啊，你看，每日紅酒个時候啊，忙到死師傅，煙草酒啊，係嘛？啊。還來尋中招類了啊，哎，買中招類了咧，係嘛？這個買中招類了。那就進去了呀。等下咧，等下，你們搞到爸爸搞了。Bakso ke mana? Ini kalau kayak, ayo, masih ada lagi. Itu, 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 itu. Bakso, yang mui met kopi ya. Ah, cuma kopi pun sibu ya, banyak pun ya. Ini banyak gila. Jangan, jangan, jangan. Ini bawa masuk dalam ah. Saya kasih cuci ya. Ini masuk. Saya kasih tempat cuci ya. Bukan kopi pun dia. Uish, kayak sama. Eish, 肥胖，肥胖。自家人肥胖，肥胖啦。雷公在第三天告訴在上老天9000人吼，講民間是36位講先吼，無祖先是哦，啊，也有面對上帝，啊，佢款待含球啊、球賽啊，款待在搖啊吼，啊，你們做陣陣做零零做零零做零零零吼，哦，泰國志工哦，啊，你們做陣陣來哦，你啊，新加坡个哦，拜三哦，威廉現金現金威廉哦。啊，跟大人來哦，你還是正月15這個在我裡面演出久吼，啊，2026年哦，你後頭過到來，啊，那個正月半時背後出咯，啊，還是今日我个準備做真面來哦，啊，提早把工哦，提早把哦，用心哦呀。啊，小中國你已經中國去哦，有個表示咯，拿到公司來比吼，還有幹嘛你老公？真真黏黏來哦，你咪做準做準來哦，吼。新加坡是你哦，啊呀，啊，你咪做準準來分𠊎哦，吼。啊，有你个朋友家吼，親戚朋友們哦，上年就牽帶个哦，牽帶个哦，啊，牽帶落去帶个哦。啊，乜自家，師傅个大生日寶誕个日子哦，啊，正月半哦，你咪叫準準來哦。新杯新高，新杯新高哦。啊，新杯新高啊。自家來交佢哦，大家吼。那剛剛會inbox分你哦，啥地啊？好呀。啊，會講你啥地了吼。有麼个，𠊎就會講分你啥地了吼。先一二先啊。一、二、三、四、五、六、七、八、九、10、11。這個世界哪搞了？啊，像舊年樣咯，連番7磅啊，啊，像舊年樣咯，連番7日啊，7磅啊，自家今日都正月半了吼，啊。你落年初九哦，你幾萬萬啊？哦，一隻，寫个先，寫个，寫个先，啊，寫个，寫个。你師傅會做定定做明明來哦，分佢帶哦，吼。哦，做定定做明明來分佢帶哦，哎呀。看嘛，人當少的。落隻了呀，也隻个。這是該个釣魚个，釣魚啊。那太陽就，沒太陽。吂手幹嘛呢？一下滴啊，一下燒一下滴四隻位啊。該陣放去無法啦，跳陣啊，一下滴啊，破啦，好啊，啊，該陣，手啊，該陣。自家跳陣去，自家跳陣去啊，啊。一下滴个啊。啊，落角。薄个啊，薄个啊，師傅。𠊎叔伯老太無看到啊，無講，嚴重有心救佢个。落隻啊，總加三隻啊，有人來啊。Inbox啦。啊，21。Oke, nanti lebih inbox. 準備哦，更加不定呢。啊，香港啊，連班哦，這班出去，用打呢，無換班个啊，到了班打个哦。啊，你知就準備來哦，你是班班哦。啊，師傅生日，過單个日子，大日子啊，大師傅啦。天下師傅生日，大過單个日子，你叫人來咯。啊，叫準準來啊，吼。啊，火車開後，有坐到去，啊，傍天个該生日班吼。啊。啊。Bos，第二隻啊，第二隻來講。第二隻啊。準準來，準準來，按準就按準咯。希望公公照顧哦。啊，做準準來啊。啊，看著新加坡無吼，新加坡个，啊，悉尼个，啊，當把一張單打去啊，我自家隻。哎呀，哦，對。你做準準做明明來哦。好打了啊。哎，啷个？哎，啷个？啊？哎，我，有啊，有沒得？我師傅打球啊，有沒得？當一班啊。佢話佢無去打球啊。哪邊啊？Nanti inbox，哦，過來inbox。差不多三，差不多兩萬個。兩萬個。啊？你講啥？你講啥？啊，嗰邊你早上啊？我來畫。你有啊，你就一支公个。分一個，一個，都這把給你了。你看看下邊下邊，一樣的，還過還過的。別啊，別啊，沒有人个，不是啦。 Papa nasi paket. Lah, kan? 哎，更新。哎呀，我給誰的？對啊。 我該等我。哎，給我這樣，你過生啊。我看𠊎老太子个店。 喂，我來，來，來，啊，你信你嗎？ 啊？ 你信你嗎？啊？ 養來合的。 啊，用个。像你，像你老的。 你又不在哦。 不講啊。 𠊎老兵啊，過啊。 你講本地个，啊，林小姐个，你講本地个。 食你啊？ 食你香港langsung啊，食你香港新加坡，𠊎langsung啊，𠊎無恁多，無多恁多下了。係啦？啊？ 你拿。你食。你食上這个啦。啊？啊？毋會。食上這个，毋係，食飽到又來。 𠊎不在了，你都走了，𠊎分他了。 啊。 佢走，欸，毋係哦，毋係哦，佢出什麼个？ 什麼个？ 𠊎是無分佢走啊，就𠊎就喊十個錯了，你們𠊎有，你很苦，你有你好了。 有苦啊，無，真多苦啊。哎呀，你个那啥，同爸爸嗰邊。 差不多，差不多這多。 那你个時間很好哎。你買个係同為貴嘛吼？你个店啊，真係喏。 係咪？ 該人家做个，做个，欸，沒有。Bendera去，該去過啦，你知啊？去東方剛剛，剛剛balai kota啦。 該有無pipa？ 啊，係買个pipa啊，係買个pipa通啊。該个antena啊，antena通kan tahan。 該係鬼屋，該鐵个屋。 係antena鐵个哇，意思𠊎係用个，每次。 對，因為用pipa，用个橋會過強。 他那我有。啊？有，不定我碰到那，他那。 無，該開機啊，噴啊。Tapi pipa鐵个當了。 𠊎電腦白啦，電腦。 你煮，明明啊？ 該三支鐵个。 好鐵啊。 恁白啦，電腦還碰个，該起電腦碰著水啊。可能用，白啊。 𠊎來出，𠊎來。 啊？係咪？ 𠊎毋會出，𠊎來。𠊎來出。 爹爹。 你別來哦。 哎，該是太太， 我來減肥。是的，是我。 𠊎來尋酒。該叫提喊我死个，自家有心當然去提醒个。𠊎講，該行𠊎出酒呢，係啥錢啊？ 有喏。Makanya𠊎敢提鐳。 佢落个心當多樣，叫提張一萬个，𠊎沒有心當啊。 問題啊。 有問題。 過去啊。 你係第一時，你講應該有心態，係啥咁咯？ 哎。 該𠊎出去呢，係啥，該種係啥， 沒辦法咯。 啊，你係包講哦嘛。啊，該時時个人呢，啊，該就。 啊，都假个，現在呢，講，講，無借人啊，真个啦。啊，不應該。 咩，𠊎該對佢啊。 啊？該常來啊，該都假，該不對，做年金當做辦地啊，是話喏，講dari pemerintah沒有啊，講。啊，該年金當被自家人做个。係無啦，setiap tahun tetap有个啊，該个人啊。 呀，你个朋友去幫𠊎笑，喏。我去幫𠊎笑，佢講咩好啊，講𠊎毋記得。 Jadi, komandan mo ha? 係啥？ Komandan啊。 你komandan？ 本店呢？無哈。啊？ 又來。 無事情，無看面，常常不見面biasa。Itu yang biasa。啊？攏呢？你本名問下你呀？Iya langsung tiga kali punya. Lewat langsung sodako ah. Kenny Robert kan malu koki ko punya. 這叫還做得了。來，該土乾，這个老土條咯，這个土會多哩，這土啊。你走落來啊，該就走落跨土啊。該門空啦，該去哩啊。佢大家門來咯。𠊎講你知，往擺个位上上个，無，往擺个位啊，特別个。有有有有，啊，這東西咩，往擺个東西咩，無，會上个。哎呀，我哩，因為這上个都係手腳，垃圾命落來嘛。你也普通啊，四五萬星期，你上，啊，這个，這手腳無，拜拜了現在，毋知未來經濟無哈？啊？啊，買三個个，三個。棒棒，棒棒个，按呢數啊。我不該啥。哎呀。兩片啊。開了打算，哎，沒啦，自家沒買，紅單一個不然不拿單塊，我買單晒不？懂了。無門間該個，門間該個。買了嘛，哎呀，累，慢慢來功夫的。別到啥地你再讓我打一個。我們一人八兩，沒錯，沒錯。有人八，每人八百個錢。百個錢就好，每人八，無？五百起沒有啊？五百啊，五百起啊，五百起啊。哎呀，應該講白的呀。這樣啊，恁樣東西，你該隻手腳啦，落落啦，該搬到自家先做，無白啦，應該。啊，自家就搞無白啦。同樣啦。哎，你也是，你也該用想哦。 𠊎無頭先時啊，頭先時个。 你啊，該新東京你袂用哦，哎，你是包合邊啊。 𠊎無本事个呢。 該新東京咧，你別問人啊。 係喂。 哎，我無講呢，因為叫啥家己分个苗啊，講个看咯。Masih ingat dulu ngai kerja mah orang Tatung di Silui. 100.000 dapat bonus 5.000. Oh,往擺嘿。該年Silui往擺。往擺還係細細年時該年Silui啊。往擺，往擺啊，90零年啊。這個行就行到中秋了，這樣啊。你行該年Silui哦。90零年啊。行就行比啊。該行分到200啊，200千樣2萬噸啊。哎，該下跳有百個千，一日樣袂現時，分到2萬零噸、3萬噸。該下你想大，敢細哦。攏擺最遠个，三三三三三三，該隻一鋪啊。啊，一鋪咧，簡單一半鋪，啊，三三空个，點个梯，攏擺。自家路環公婆啦，攏擺啊。該下路環來再創个公婆啦。 啊？ 你相信有个？ 你係啥？ 笑，就講俺牛肉有空哦。哦，恭喜新年，恭喜新年。恭喜。喂。 恭喜新年，新年面打出來。啊，大叔啊，按金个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 。你咪走了。哎，屌呀，該，到底， 哎，呀，姑娘真係瘋了。喂，到底啊，喂，到底啊，喂。𠊎打你个下，𠊎認真你空啊。呀，你這邊撩𠊎个呀？Block開个，開个。你兩儕啊，毋係𠊎出轉來看佢會按無？拜拜，拜拜。𠊎出轉你兩儕看佢會按無？啊？ 那種sepaket無咩？得兩輪。 啊，嘛，你聊到啊？ Boss啊。 啊，咩啊，你boss買真啊，三個錢，是三個有理啊，你還你boss嘛，該先啊。啊，了。真講，你block也快哇，用啊。 啊？ 你block也快。 啊，block也快啊。 哎。 啊。Jadi block也快，用快啊。 啊。Jadi block也快啊，快點boss啊。啊？ 那個我想啊，看台面不按那個lot你啊。啊，去巴拉你啊，看台面不按的。 𠊎應該滾。啊。你會先拿滾了呢？ 𠊎是老闆的。 啊。 有，開無？ 啊，你該有啥講哦？ 來了，你死哦，你聽了是哪？啊？啊？佢尋你啊？啊，老闆來。 係。 這物件你路會撞去。 𠊎打佢手上啊，也死。 啊，用啥樣？ 𠊎打佢手上啊，也嚇死啊，𠊎也在。 用啥樣？你一講到，你要講到邊住走啊？佢本身啊住走啊？ 哎，這兩年無辦法嘛。 兩年啊。 哎，𠊎未發錯，𠊎講。 講到啊，講到啊。 𠊎未過到伯公伯，𠊎甲𠊎發獎來哈。當中交數了啊。 該開个block啊。該好開个哦。你兩隻个啦。 別罵死的。 Senat。Senat欸。你用開block，開block係咪啊？ 你上擺紅色上下擺啊？ 哎，𠊎个都無事，𠊎七八十五都用啊。啊，你該講啊？ 係咪？係咪？拜年都無拿紅包分人，爸爸係該拜年，你毋對欸，仰般呢？有樣打算，該忙得死啊！你講啊？無無無無無。該會分倍數嘛，食苦死啊，還罵了，講該，高興罵還罵。哎，啊？喂。馬上等，來打電來。哦，該咩，該破，該破，該破，你點成個月，該下你娘人家你有電話。你打電分台灣啊，這頭那個，該你又分人罵了，你又比白鬼吃的，你娘人家。呀？該𠊎知个，𠊎知佢講阿啥，該𠊎知佢講阿啥。哎哇，哎哇，該𠊎知，該𠊎知。該biasa个，你知了吧？ 你過年無分佢死啊？ 無啊。佢來你三米蘭啊，看佢老太點啊。無，𠊎講佢對，爸爸講你三米牛啊，是哪空个耳空啊？啊，當年durian三米牛啊，佢講小三年啊，佢耳空講準那個。啊，真少，真少。啊，另外个，另外个，另外个。 你話block開block啊？ 啊，你兩開block無？係無開啊，有啲。另外个你看啊。別，都sampai block到要衝啊，太平啊嘛。八個一條路乜咧，好嘅。 該等於block啊啲，我你就等於block啊啲。我無接，我係路乜你block啊啲。 無，你無用block佢啦，人佢penasaran啊。你這，佢買个有無看啊？你買幾錢啊？啊？人佢罵啊。該佢問你info有得無誒？無事佢無問。該佢問攏你了，問你問該隻問你了，有得無，有得無樣啦。無事佢問我。啊，等佢問，等佢喊話。Dengar過了。𠊎，爸爸，𠊎講𠊎放水難啊了，biasa佢dengar你講放水難啊佢，敢誒。 佢18，老太無安那個。 Apa？ 18老太老鬼啊。 Nanti ya，爸爸老太有得無啊？啊，你該講，你講來，爸爸。 老鬼，老衰，老早，該𠊎去个東西，該18老太个喏。啊？啊。啊。毋係，該你嘛，𠊎講，𠊎HP个搭，還係𠊎搭有呢。毋係，𠊎驚該你，𠊎驚該你點打來，𠊎下車，到來三個老鬼，會搭，會付搭下去呢啊。莫搞。好啊，好啊，呀，再聊。 𠊎會分Facebook無用个啦。無一個𠊎，老闆个老闆嘛。來，𠊎講，來个名提鐳了。你知咩用？你用人啊？麼个就錯就罵啊，係啦。啊，你愛恁樣啦？啊，阿班講到哪個？ 有多隻，有三四隻啊，𠊎妹咧，𠊎妹𠊎買个兩隻啊，𠊎會騎个，𠊎妹呢，𠊎會騎壞个，𠊎毋會騎好个。𠊎毋會騎iPhone啊，該Samsung，該Samsung咩啊，分𠊎啊。 老闆到先就會使个咯啊。 係咪？ 你手工个來。 使个。 佢該間不會賣个啊，佢空了个啊。 𠊎叫佢買个啦。 啊喂。佢無看你間，做麼啊，老闆到个該手工，該屋主人，該老婆，有親戚。有親戚，有多人叫用个啊，叫麼擺啦，使得啦。 佢買个間啊。 啊，佢自己買个。但是佢恁緊啊。 但係有當年這樣讀書啥的。 啊？ 巴拉。 當年有啊。讀書啥的吧。帶頭帶動。 佢用班，佢用班養佢，佢三隻養班養佢嘛。對不對？佢等於，像啊，該落去，我去巴拉去啊。啊，我去巴拉去，用買，用買，我看了有點，有點感覺，再用。 你等下做个電視來往來去，為啥無用啊？有啲人家搣个雞。啊，到人無去檢衫褲啊，檢牌，該三日兜兜會老，想快老。 你啊，你衫褲做好啊？ 咩啊？ 你衫褲做好啊？ 我衫褲啫，我當衫褲啫。你看，提我衫褲啊，該兜無去檢去。那你那不是的，搞啥搞啥去檢人家牌哦。 係晒講起嘛，分大家咯，係講起。啊？ 𠊎來問大家咯。 問大家咯。 90人个，再講你。 毋會啊，問百個个。啊，問百個去咯，無送分啊。 再講。 啊，問个啊，無事啊嘛。哦。該係無公啊，佢間貨个。該係無公台東台東个。該紅包也未使，去哪問啊？去哪問紅包也未使。你無有六六啊？應該。啊？啊，五六啊，五六，五六加六六。 10多歲講阮台灣啊。 就560來講呢，23弄了了啊。啊，你找到个是老个咯，我是講是你會通啊。講對了，把醫生管過門下个師傅啊，喊我死哦。啊，我本來聽你講你了啊，你這電腦買啊，人家殺你錢啊，今仔叫啊，該麼个啊？嘎嘎哩咯，哎喲，屌啊！無講了，反正兩條烏藍聽哩，把一條啊，電腦个殺你錢啊，都無硬紙炮條吧，係啊？啊？哦，係。呀呀，我真係包，包那個包呀。你在外頭講愛包一台，你那張，你從那張你頂那個，四包、五包、三包。那張你們兩包呀？ 哦，這個是那講講，我一樣你們這個在說不打過，我想騙你的，你娘，我要說行了。 你搞啊，我將來我出去啊。你來了，我搞烏麼你啊？紅包拿到，搞个面。真假啊，別過來講，你做呢？ 兩個，兩個，兩個，七八個面。啊，tambah啦。啊，這就是五兩個。 這個人啊，該是總來講嘛，該是方式啊，他路啊。我去無必來呀。 這個，七八個月。那我來過還過來， 啊？ 過還。 佢會打，佢打蠻多東西過誒。佢打， 佢無必啊？ 啊？ 佢無必啊？ 佢無把人單，你全部擺到全部去啦，把人單來。把人單這邊哦。把人單。全部該山啊，到你打到你啦啦。你管他。 真係个啊，你咩，你19啦，你个。 人單呢？ 咩，該，巴拉關？無，就啊，巴拉關呢。無19。啊，就分啊，可能啊，落太平，該店啊，可能把店被開了，還有體驗啊，打入去啊，該就買酒啊，又入去，去啊，你過，你， 這裡公路佢開開，毋係開的，無法度啊。哎呀，根本無去啊。 開幾多店啊？ 無去啊。 啊？ 無去啊。 毋知啊。𠊎無打理个，𠊎無打理个，𠊎進去。 但你大家跟進，無時間買書，是沒有人哈，無有變化的。你有變化的啦。無有變化的啦。啊，你放人家下邊店，你放啊，該人个店，你放阮就有你个。 下邊店个妹妹的啊。 啊？ 你再送吧，再送，啊，沒有，你再送，沒有，放个再送个。你沒跟說，對不對？𠊎這邊上面，這邊還不見，這邊都是个，也都。 老實講啊，上次有種人做酒家个，而且有法度个。吂講過。 來酒家。 吂講過， 來酒家啊。 吂講過，酒家个牌過來个，愛買80个，愛討分人，你知。無，用車跟搞。 Iya kan，現在變terminal路哈。Ya，這個開到攏攏本啊。每日都鬧terminal路，你看。每日都鬧，咖啡啊，卡拉OK、舞場啊，開舞場个地方，往擺間無已經咧，已經開在舞場路咧，變disco變那個咧，分人搖頭地方啊，攏攏滾，每日開个，新老師个咧，每日都開个舞場了，嘛，今日無路去啊，哈？ 自家你鬧幾時？ 鬧15。 15、16。 15，鬧15。 鬧15啊？Pangkat 16啊。Pangkat，pangkat。 該咪該這， 啦啦16啊。 該咪該tulisan啊，該英文啊， 無無。外國，外，文化外國。 外國大會講啊。 用講啦，先叫做做大會都無事情啊，啥用得講？自家行行啊。啊，你看是啊，你放風放人出來，你袂無，都無用下咯。你咩到時咧變放變外國大，變落去吧。 該面前該有人， 你啊，你14、24、13、13，在你該路14、13開始个，到哪个外國大變咯？ 外國大就會變下咩？ 係啊，變落該度啊，沒有辦法。但係從其中啊，該幾種啊。做个，哎呀，該多數人毋會倒擺，毋會倒擺啊，兩萬零該老開門个。 想去無轉都無啊，轉到趕趕人啊。 講講我該啲做，該你車到橋个，還你袂苦啊，啊人个車，明白？ 該咪一路當腳當个， 啊？ 當來坐个。 哎呀，該都係當等啊，當等啊。 該萬瑞有哪啊？ 萬瑞，該本來就明來啊，你當等你講你到位啊。 該咪當然。 啊？ 該咪當然。 你會死大概個啊，該無被打了風啊，當然就厲害，無那修啊。無搞啊，該當个存當了嘛，當个風布真布啊。Biasa，一修啊，當嘛就零件，你大概講啊，我你明哦。當嘛你，我都知道，撲邊啊，你了風了咧。 啊，這幫人用隻湯頭誒。 毋係。 𠊎隻湯頭。 毋係湯頭。 𠊎隻名做湯頭誒。 哦，湯頭誒。 𠊎找這幫人，𠊎這邊人都做到。 上班啊，學堂个以為係。 對啊，學堂嘛，該木木扭扭个，學堂啊，那麼學堂啊，sumbangan學堂了，sumbangan米了，你買kan多學堂。Untuk dia puasa ya. 自家sumbangan个。 哎呀。這個，這個，當然。講到。 啊，個公車啊，七八個，對，對，對，國泰，佢唔知。 這人講毋得，你麼个都嘛。該邊你開兩條街段呢？這個街段，這個兩條呢？ 這個毋會啊。你來有理啊？ 來有理，你幹嘛先來？你看先來你，已經搞怕變樣了。哎呀，你兩萬一少搞怕，你本身你看，你來到我門前，你還個死哦，有沒有賺啊？ 這賺啊。咩？這個係成績8000塊。 8000 塊。 其他个名字啥人哦？ 嘿，這種歷史个。你睇你看，你睇。 原來係啊。 這個大波大人呢，𠊎想這個L个。 L个買个你，你咯，你咯，做到七， 學生來啊。 做到七二個happy啊，happy等於來，來个人無happy。 你這學生係咪咯？ Happy就樣就來啊。 學生，我就嗰邊，我朋友講啊，我就， 喂，叫嘛？落了哈？哎呀，今日乜搞乜24香啊？ 我就同朋友， 來香啊？ 該處理啊，樣知道了。 今日分人你看無啦？你看無啦？啊，該韓國，你去韓國个阿樂嘛？啊，係啊。 這成就到你樣樣，是嗎？哎，分20啊。 哎喲，哎喲，頂多分20。看呢，看無時時，打老虎出，當然無分大啊，老橋講老橋，老橋就大啦，老橋大路个啦。老橋个大路咧，啊，甲食物頭水个分別咧，老橋个就大家一樣。佢老虎出當了咧，𠊎無分大。總个，總个講橋啊，啊，大路个分別个啊，該是當然自家个啊，大路分自家个啊，該是過重要啊。那哈，你是講先去話，佢大路个，你了解話？佢最大个嘛，大路。 我講，幾錢个，大路。 大路，看乜做事吧？ 係吧？ 嘛，佢分別吧。佢最大个，佢乜做事啊，兩年當沒人看啊。 係啊。 啊？ 幾老？ 啊？ 幾老？ 幾老，你看啊，特別是要去比。哎呀，手弄啊，瓜水， 係啊。 你講落去啊。佢都最重要个。我橋你都去分乜做事。大嘛，係講橋你上鄉，還有時溫，痛。也真正有見个啦。人家空橋个啥，要禮拜幾下，敢若上鄉。人家橋，那師傅當過，就自家人講東西當過去做啊。啊？要時溫个啊，要禮拜幾下，對啊，講啊，來當香啊。禮拜幾下，我媽媽按痛一橋樣。跟人哈哈啦，難痛，開嘛對啊，對啊，我他們啊，美國台灣美國。 你放電你無下來買食咯啊，你下來食个有定你無理哦啊。 好啦，該 你都是合的，你合个，所以買那你這個搞得啦。你該下有去吧，弄該下有定價就哦。 該都是合了，該你講，啊，去冷水是吧？ 因為這樣的人，係無呢？ 你看佢上面手勢是只有洗个，手勢 對，因為這， 沒機會講沒關係啊，手勢機哦。啊，邊樣，𠊎， 啊，有定兩空哦。 𠊎都毋會，咩？手勢佢都應該係水，無變啊，𠊎應該係水啊。 該下你買食啊，有定該是兩空个吧呀？老公是28啦，這種價，差不多呀。老貴也是兩公个兩隻啊，嗰隻，係咪批發價呢？批發價兩隻，批發價兩隻多少？ 啊？ 批發價呢？ 啊。 也是28呢。 哦。 你這樣說，你說你看你，有多少的？我管。你看那個。 買啥來拜年，無朋友家，朋友家。Apa muka si Angin啊，講，𠊎等料理咧，料理咧真是啦。𠊎就話水母，水母啊，apa母一隻，一隻番東人，一隻番東古啊，一隻番東古啊，包含啊，包含東西間，就會無面線了。就講你講，買到榴蓮無，然後釣過今年，釣過年。你買到榴蓮就打開來看，兩條魚啊，有兩條魚啊，一對300千嘛。講愛買，愛買無？愛買了。𠊎都過年話，𠊎講啊。5544咯。5544咯。Jadi𠊎無寫啦，暗晡時開賣，該時你開44啊，開5344啊。5344啊，係講5544，該出新冠啊。係5344，還該好像免，人落兩隻啊啦，毋係恁痛啊，新冠啊啦。無打，無打。 𠊎都完全係承認，你有無恁切到？𠊎無講他話，老爸，逐个長官無多高，就講我逐个年紀，就5點開始啊，就控制就60公斤去。佢个，佢長哦，長火鳥哦，長火鳥就要下水，那我當然，這個12點去做運動，就去打鳥，打8000、2000的，剛剛兩個打鳥，打到死，剛剛就講，哎，就8000、8000，兩三三百，賣了。無買這個。有係嘛？佢把這個裝落去啊，裝去我家，佢裝好漂亮啊。好好好，你少少就出8000股票，出落咧，無白做咧，該樣啊。講你，你把頭都沒講你啊，買stop咯，哎呀，講你，係無啊？有係無啊？ 你講你這個係無啊？ 買我都沒有買stop。講你啊，我買一個。 Tapi你講應該當然有點事，我找到。 自家毋係買，自家毋會認打啊。𠊎都毋會認打啊。Jadi，佢自家無講，佢先甲自家打好，三萬分个，你會包贏个啦。來到就58000啊，就58000買，那就浪費了。你賺5萬樣，你慢慢就好樣。無想講樣，𠊎毋會打樣，但係你賺到你會賺个，會賺个兩條人啊，條8000。那樣樣啊。佢用个包贏个。我上面，上面佢種啊，一般用个，一般用个少少啲人个，該用時，新加坡對對，我感覺用時咯。 嘿。你看啊，那朋友，啊，佢寫个東西， 這都點，怪有時。 佢个下風，佢个下風，佢講佢，佢講，佢抄東西抄毋記得啦。抄了，抄了，抄過抄了咧，佢毋記得啦。暗佢打來又南巴拉，又無看到。 我這朋友就講咧，叫記得，叫講啊，不能買，買。馬上就記得，改變个警察就要抄啊。哦，你看馬上講，好，你不記得你啊。 阿明啊？ 哎，啊，你看啊。 哎，你無去上班咯？上班啊？無來過啊？無來過呀？ 好好好好，就莫講了，出去出去啊！搞到死死啊，搞到這樣，你也來這地方，要搞啊，搞到死，你那個啥，你笑呀，那種，少少很多人出去，老虎。 那今晚快對，快對吧？ 真是。 我咧我就毋係，常常你毋知，恁樣係阿生个苦咧，生活咧，今年，今年个辦，家己咧，啊，家己咧，我一定愛無做事啊，啊，這個袂記，也，佢都biasa咧，3月7月啦，今年嘛，3月半，三年了，一年師傅啊。今年嘛，佢袂記。買東西來按个盤啊，你看，心臟啊，係咪心臟啊？哎，那，啊？啊？無啊啦。啊？哎呀，真的，那大下哦，那大下，不會啦，大下。啊，就該，那順序該個吼。你順序該個。𠊎該个順序啦。哦，我們該清場，我們就該啦，三個啦，三個啦。這個做橋个啊，欲出頭咧。哦，係。你走位無？走位進咯。對，叫你再打開大門去啊。你看先生們，晒落來，晒落來，吹落來，吹落來啊。我禮拜吹个。係啊。你來打電話？你來打電話？ 無。我先生个人來。 講啊。 𠊎無來个，佢答，𠊎去錯過。毋講。 你在屋下切，用切火，這樣洗頭東西。 毋講，毋講。 你剛來就是在屋下切，用切火。 像我朋友講个。 這樣洗頭。 像我朋友手機啊。佢放電鐸，佢放電鐸。佢不是這樣，我們傻，該星期人講，就是買東西出去，莫要帶心安，特別安全性來講，安全性个，𠊎來daripada𠊎愛接，𠊎來愛接。 你分知啊？ 啊？ 你分知啊？ 哎，給你老人，該跟讀个傻，老人，特別跟讀無開面哦。哎，對他對啊。做結果做啥？佢買麻雀，麻雀，這是佢个買意思，這個佢無實在，麼个無，佢年紀高，可以買，原來結果，叫你付𠊎好幾用个，太多，你就，你心裡想著，好幾我著衫著條褲褲，著拖條褲褲褲褲褲。上去一橋，係使橋，一上去擔當去，民眾能夠掉个。用你講个死个。 對啊。 該師傅發佢2個月無放，還會心酸酸个。你都不講，你都不講，我師傅發个，無去在，去講，去賭錢。𠊎講你都在个，馬上佢知个不重要个，你特別，這才有佢單啥，特別威風小的。你單啥做過無？ 今天我那邊無做吼。帶紅白開來，紅燒骨咧。 咁你做啊？做啊，做店還多。 啊，我講帶紅紅燒骨咧。 哎，我嗰邊做呢。你對𠊎去个，把个菜場啊？ 啊，我是講个，該菜場煮落來啊。 哦，該菜場係。 我擺燒金啊，該咩啊？哎。好食咩啊？哎。好食，該做時間，該菜場煮落。 哎，該無。 該往擺間火燒先生間，燒根本無做吼。 哎。 啊。 哎，到該菜場擺好，到菜場擺好，該，火燒你做，燒你做。 該做了啊。 做專門做白搭，無想無，你都不用點。我來點。 哎，今天做，今天做該幾個食麵，我是問你食麵就火燒的。 哎。 火燒先生都今晚無做。 今天燒。 今天燒挺來啊吼。佢喊咁多，分人家放無到，家放無到，佢放下咧。 佢放無，佢都放無，佢講啊，那一聲啊，那佢都無放，無放。弄啊錯啊吼。 恁啥樣還在這裡比比？ 該係好發展啊。 這好發展。 屋企。 佢已經屋企，無辦法，該 解釋袂得通个。 無辦法，係𠊎這間一隻該100公个啫。100公。 該六條路呢？ 有路有穿那個陽金堂个嘛。 啊，你講啦。 啊，陽金堂都無做个，100公無做轉去啊。你這邊經濟，你這邊就過啊，你這邊。大家來買啊，啊，買了毋敢賣，賣了毋敢做吼，驚啊，紅100公會啊。驚，應該驚。 啊，除非你把工个手，你跟你做大門那個出頭啊，做啊，剛剛感覺，做很大。啊，但是無手無來个嘛。 多少个啊？多少个用緊當數个樣。 啊？ 多少啊？對。會樣，我還用緊當數啥啦？啊？會樣啊？會樣。會樣啊。用緊啥是會驚死啊，佢跳會樣啊。也不是啊，啊。OK，你个喲，你个。啊？你用咩？又一樣。哎，紅哥，又一樣咩？會通，會通到？會通到？啊，你還要我分你，佢分你了啊？一樣咩？啊，張姐姐，哦，你沒下个地方，上下个啊？啊，好，感謝你多謝，紅哥。啊，好好好，啊，OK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 ，啊。啊，好好，OK，OK，感謝你多多，感謝你多多，有。頂棒欸，你坐啊，難怪，又坐差不多，給500先了，蠻香。啊？拜三。不應該叫是個人，你們地方做事，人講，你們來聊下。啊，你們校長有嘢，無時間聊，咪再上課，無可能，老師課嘅。無時間啦，無時間，你又來聽，哎，時間你騙人的無啦？跟你們來聊聊，你打機啊？啊。該講你講話，就係有打球，還無師傅了，來講你用人帶我，你有點信用差，無時無變啊，好難包的呀。哎呀，該尋啊，該條公墓个衫褲在哪個呀？哎，今日尋毋到啊。真正嘛，過身啊，kan？俺小心蛋，小心蛋啊！俺公墓个衫褲夠新啊，無啊呀！啊喂，俺堂堂啊，喂，連手無啦。該本叫啥啊？在我呀，講人好嘿。該兩期啊， 𠊎兩間八支，八支充四支啊，意思啊？你會笑啊？𠊎笑到大家聲个世界哪去？你會放風啦？放風啦？啊？咩啊？𠊎本來係到世界啊，自家平常來辦啊。啊？𠊎本來講，啊，你啥，攏來个辦，辦出來，你辦，剛剛破來辦个，明白啦？ 你這樣，你樣，sebenarnya係籃球。Jadi係佢毋會去用，反正都毋會。 係啊，佢毋會自家用，反正毋會啊。你自己有講啊，有講啊，爸，你師傅有个人講。 你講，反正都毋會。 你當啥有師傅人？你啊？係嘛？ 𠊎都毋會啊，𠊎講啊朋友啫，𠊎講啊朋友啊，𠊎講𠊎結婚个班，那做毋會。係啊，做毋知咩事哦。你在个兩三歲啊，歲半年个男人歲啊，我幾巴拉你呢？特別我幾巴拉無搞，快出經濟了。該有隻兩三歲，快出來了，要少做飯講。就買基金講啊朋友啊，就，佢自家經濟快出來失敗啦，講離婚時間啊嘛，嘿，嘿嘛，幾多朋友，就兩三就去。該騙錢騙就貴，毋搞，你心裡無太騙，還係騙你咋？ 啊。 該有貴。 慢慢呀。你用師，講自家有師傅啊，拜一台，參加台有苦啊，無騙你，你用半年錢，讓佢學下，對吧？ 對啊。 對吧？哎，我當時有師傅，我講，𠊎去練到了。這個有沒有？是啊，佢咪， 佢有會，佢有會。 變到佢講，從那家從那家，他叫啥叫11班的呀，古本，古本打新名啊，古本名，古本寫新名个呀，自家有進步个，兩萬兩百喲。 𠊎看過有教下下去教教个，講落去嘛。 啊，邊個該就教了，等講哦。 對。 差點壞啊！差點壞，又該反正時間个問題吧。哦，你來就差个差差，你講是差新北間，差到你晒了，你落在山崖哈，落在山崖，這條路啦，該又該反正地方哎，哎，該就毋講你。 該有反正地。 你反正地方，哎，我們這個天文堂啊。 該山个， 就反正地方，該公孫公孫个。啊，就擺交雅故事。 該聽个山个。 係假無，人講，老實講係假無。啊，先講假無就來了，啊？ 𠊎本來50個朋友，係啊，係你不要我做，反正你死哦。你那個八年啊，你那個大細個叫啊，係啊。那個細人哦，係你做反正个，跟下做你，你死啊，你想我的， 是這樣。 我八個七啊，少做的。落雪了，姐姐。 哎喲，哎喲，哎喲，你去干管啊，該鬼蛋，你看哦，頭在鬼哈，無食落去會搞人个哈，你係無頭在鬼吧？ 該你問過隻魔法的，又係樣啊？ 該你用 該是魔法的，該哪會做呢？ 𠊎這精神波了，一樣，下次我喊頭在鬼吧。佢無食人家飯，佢出人家屋下面都沒出力，我平了。哎呀，我要下你，該無頭在鬼咯。啊，表現出來啦。該你弄个，你做飯个，你做大，做大海。 買。 做大海，你係做過嗎？ 啊？ 點樣做海？ 𠊎用買，𠊎燒，反正金口銀口，像喊你走啊。因為𠊎个，因為小人，就你也傻傻个，你還得講，佢對𠊎講。佢對𠊎走啊，佢燒自己喊𠊎走啊。 用你咩走个？ 佢免走啊。 用你咩無走啊？ 無走啊，免走，你用乜啊？啊。𠊎用該用啊，用該咩？該，啊，無講，人家講啊。 打鬼个？ 沒有，該咩晴天。安到咩？講講參个參个啊，該藤个。 哦。 該老明藤啊。 啊，老明藤啊。 啊，細个啊。 啊。 啊，叫去。釣，釣龜，還會釣開，啊，該結果了，該那邊，係咪啊？啊，蠻強个咧，蠻強。也叫佢來，來唱个，釣去，我七月落來，我來啊，我來七個月，我想我改頭進去就變過呢，蠻搞七八個月呢。 貴，該貴公司是啥事，莫講無。 你愛又不該精神都毋識啊。佢下下分我，剛剛該小東就分佢差不多。 無擺，無擺，𠊎買一些先啦。你講，呀，咩个本當就如何呢？該暗嫂咧就使哇。買幾擺都到。 這個就無要了。 啊，嘛，管無識到，又種下啦，沒人分包啦。 係啊。 人分包無啦，弄白下沙包八肚了，毋會弄現包了啊。弄包八肚啊。我把還種啊了噶，無了。 你用個火啊。該包八个小開啊，就係講你講个咧，早早就這樣。 嗰啲愛妹間，𠊎係無看到，就問𠊎朋友看到啊，講𠊎做平工廠个啦，像淡薄啦，也無恁樣樣，有樣，有也上台就有人樣啊，講𠊎也上班當，啊，無過無過，佢就也上頭上班个呀，你無恁樣樣个咯。佢看到就貴啊啦。你𠊎無做事哇，𠊎就做事情个咯，煮飯。煮飯，加來食啦，樣啦。你每日自家洗兩个哈？我毋記得食到，到咧，𠊎想今日兩三四點个時間煮啊，加6點鐘出去啊，掉價嘛，啊，又會壓啦。 過來這世界啊，這個世界細細，特別漂亮个太陽。Jadi，這個公園个大个世界來用，我們用个鬼嘛，用个鬼子來用。我有世界也有，這個人瘦瘦，這個人瘦瘦。Tapi佢這個講啥？佢還去講其他个，較少少就壞了。我屌死啊你！ 看到， 因為小班个。 看到去了，這個。 Tapi𠊎毋識看到，𠊎在該度見，毋識看到个鬼嘛。 𠊎認真啊，𠊎認真還細啊，𠊎就帶去也門幫同也門个kan。佢帶也門幫同个地方啊。往擺个，佢kan有個是memang kayak kos，有東西，有東西了。地主啊，地主啊。Jadi啊，該妹嘛，叫佢當，打把戲叫佢个老妹个，剛開始呢，个了，阿妹了。阿妹佢看到鬼，佢langsung使出來，你衰啊！佢也落下，佢langsung使鬼啊！該暗了，暗了，就全部用了，太了，該個些也沒了了。佢langsung使鬼啊！你死啊！聽講你轉來啦，發病，發病，毋敢出門外啊！出門外，你現在來開火啊？ 你講人聽話。前來去讀無去，讀無去讀到，讀到少就沒意思了。那，東北就沒意思了，就無講，你就講人聽話。 你現在開火啊？我哋啊，你跳不浪个哈，我買跳不浪个書啊，還蠻長个啊。佢沒看練，佢沒看練，我哋該一跳跳，你該一洗了，洗了，就感覺該黃乜跳个，該黃乜跳个鬼个，毋係，𠊎當時看到，𠊎細婆看你，𠊎看你，𠊎你隔壁應該做飛機車，看到，看到kan，佢biasa 3點鐘出來啊，2點鐘就做飛機車。啊，就看到，莫講好到老了，你應該去做掉下去啊。你講是，哎，莫愛慢慢處理吧。哎，每日介紹過，叫人到，啊，上個哪裡了，通線嘛，該你該啊，𠊎就該燒燒个事啊。啊？當鐵當个啊，燒。啊。 係唐人鬼。你用該種用个咩？用个苗啊，用个咩啊？硫磺啊，佢無照你，講照你，咁樣个寫，你苗後背背用最強个，苗老最強啊。你去叫佢，佢會驚啊，搞驚你，个唐人，唐人鬼無驚你。這叫我那個。 哪個？ 叫我那種啊，個貓。𠊎講个。 貓，以前个沒錯。 貓。你看，把人搶哦，這樣，佢彈三度跟人家彈啊，就這樣个，狗狗細个就貓，很多貓。細个，那啥水了呢？那沒有，沒有。 不驚，不驚。 沒有。 老名片。 啊，老名細个，這樣而已。 老名片緊啊。 這樣而已。 老名片緊个，提出你，提出你，千萬有个。提出你千萬有个。 我三度有个， 啊？ 三度還高高，你莫給他抬起啊，細个。 老名片緊。 做 咗个，該，該好做咗，直接不對。 緊啊，莫緊，緊接來緊啊。你莫緊咩妹啊，緊咩緊咩，睇咩無用啊，要緊，緊你還有哦。真無緊啊。該這個那個，應該，該幫助還無在意，阿媽。 啊，比幫助啊大力好个。 幫助無在意。 大力啊，大力。 哦，哎，無在意。 你知啊？ 處理搶救啊，這樣个搶救啊，應該，該， 有無上來？ 大力啊，佢頭就應該有頭个，佢就，係強个，佢就攻哦，係細个，佢大，細个，搶救無做穩咯，啊，真正無無啊， 係啊。 佢過去，佢過去啦。無啊，上兩米个最高。這真个係，你叫我，你叫我無目珠了，其實驚該个。 無目啊？ 一條無目啊，啊，你無這是。 無空个了啊，無空个做啦。 無。 無目珠嘛，該些。 無，無，佢一頭到半個出來，一隻一隻，係這樣个，係細个， 那個是無目珠，千歲。 香蕉，啊，最驚該个。 沒有查，查，查，無，無，講這個啦。就告訴我，該種就告訴啊。就告訴我，為什麼？哎，哎呀，哎呀。 該係就告訴，係該種，就告訴先去查。 無查，放這個啊。 見有還有入，你無入个哇？你無摸呀？佢接老母幣啊，老母啊。 啊？ 佢接老母啊，就問這個母台，tapi佢有牙，佢接啊。 有牙。 這個。三多少錢啊？2萬塊。 你弄個幫助吧，你做該啊，牙掉，翻高，掉到無必當佢面哈。 哎呀，黑嘛。 該你弄个，个，為咗，个，按弄到，个長來个。你知唔知啊？下往路啦，這樣，下往路啦，个，感到路啦呀。該也不是一時能講，無人黑个呀。啊？我是在杜拉沙吧？ 我把伊問佢頭子的，佢毋會哦。 當然了，叫人來下幫。 我把空，該，隔壁山的呀。該講个心痛咯，就係這樣，佢毋會哦。 我就跟人不愛啊。 啊？ 就跟人不愛，啥叫一百，啥叫浪漫。 該叫的。那就跟有六元頭了，錢都退問頭，我買去錢人家那個。佢要做，忙做，佢買就有，還在咁老的，要做去，還買个無。 幫擺个你隔壁山谷，我就說啊，要差不多人家叫藍色，要真實的。啊，該就 該，又開，該了。 啊，該人講， 啊，該做先生又該了，我老該了，我毋知，該因為該講，佢若到幕後做，無在影響的，影響。 你好貴啊！該提問通未見，全部，全部。 落溫度，行落溫度，溫，可以變溫，溫度，係啊。 是真正？ 鹽糖過呀。啊，溫度跟有開該條哦。佢還聽，恁種人食好，講擺該有食該條，無人還在。啊，講擺該條。𠊎等現在啊，去哪位啊？台灣咯，該時候無人都在用擺。你行就去殺豬，該上肚个白空个呢，談對上个。 你要哪隻？還有。 還來隻个，上个東南角，該个行前啊，你去裝哦，該个使。 點樣路哎？ 嗯，咩？你殺豬。 你這个，還有毋記得。 該个太上个東，該東嘛，高，該有點嘛，高。該青竹下切刀，該菜擺擺手，像自家炒炒火，用腳打。 嗯，佢比捌到時也袂。 青竹下，剪刀，生牛，該又該擺咯。嗯。恁多炒呢，青竹剝啊，就怕咧，加嘛，哦，不得，無用，無打哦，該無，挑手好啊。 這是講你攏講。 青竹山跟台灣啊， 對啊，該是講。嗯，將竹山將等位啊。嗯。分我學到時間忙。 𠊎拉有个，拉有个，个工人唱啊，該，哎，無，叫个白工个，你有講無講？ 白工，白工，欲掉落去。 𠊎講，𠊎你白工，白工，𠊎不到工人你這个。 係啊。 𠊎打你就問，該這人問，無，無，無。去食恁多肉啊，為啥麼个事？無想到我，想我半路肉啊，半路肉啊，錢到啊，是。 再有飛飛衝，我就變了行。再有，哎呀，再有飛飛衝，我變了行。發展个這裡，發展。該十幾個叫，咁咪百五歲歲啦。啊。無行無落去啦，就有咩事提兵馬啊。該十幾個app啊。賺錢啊，乜錢啊，咱講，無行啊，就幹嘛？佢人家話，總之，愛賺不了過年嘛，佢講啊。 我講你講，你老闆，你頭有日本老闆來个， 無去買啊。 該百股廟个，嗯。該忙到百股廟个，就跳講，把該刀你夾在這路，該殺對。今下你夾那，麼个無法度啊，忙半夜半夜應該過。 啊，你搶人个咯。 啊，搶人个嘿。 哎，搶人个咯。 嗯，該有一百六千嘛，你當搶人啊，該咩鬼啊，該生鬼啊。 生鬼啊！老佢叫你老娘條路，該，七七八，七七八八條路啊，你把到毋得毋驚。 也毋會啊。 啊？ 毋會啊。 莫講毋會啦。 毋會。 哎，又無搞了，又毋打。毋會。無搞了，毋叫無落去咧。 哎，對啊，哎，講啊，哎，講啊，半夜，講啊，是這樣。 我打打過啊。 哎，該種人隻隻，徛毋到一隻，通通个，好用个。用完啊，該個閒呀，隻徛毋到，通通个，七種人，我都我毋難咯，看無通。 該個就恁多恁夾咯，恁其實个人。 也毋來，通通都來，毋來。往擺行，往右个布拉多蘭呢？嗯。然後佢會開門，門研究，出名个，七個人，那個寫的人啊，有點白寫的，我啥个，我個姐姐啊，寫的寫的寫的。 你兩班去當佢名白白吼，較白白少。啊，奇怪，恁樣。通實在話，就話人家講，哎，按愛去个，咱講，按愛去，毋對，突，突通。 你突通个事，你這個講，你小通啊， 你，哎呀，你其實通个最尾4米得啦，那去有間廠。那去有你看，真害怕啊，也累啊，都做毋得到下呀。也不要買。 你那個好處，你使，但是你愛講嘛。 時間用上有4米得啦，你講用上根本動就好。啊，人家上，啊，人家木牌也上有4米得啦。哎呀。 該3米？ 哎呀。 3米，3米 得。啊？ 3米 得。3米得。 3米得。無4米。 3米得，你看，本2米，本3米得，3米得半啊，3米得。那去啊，人家該度也還無八道風个呀，該度台灣个，該差不多都落來咯。增加建了，無都落來。 毋會，毋會去動，講，我，幾隻幾隻去用操作下个。用个滾多多滾多去。 𠊎意思係做家了，𠊎哪係同樣啊。 用竹呢？ 竹毋曉，無得下，聽講。 無，自家看你練天咩，好多練。 竹無得你讀是讀無得，無用。 啊？ 無用。 你看行練天。 啊？ 你行練，你講運運行，我看你个，我看用个竹。 你看技術用恁麻煩老誒。 啊，跟你用个貼个呢。 對啊，該用來做，用來做，該有趣咧。 啊，𠊎細機啊，細機哦，無太大，太大，徛袂徛啊，還得呢。 該隻有趣來做。 哎，徛機，這從恁大个我呢，無太大，太大就徛啊，還得，這個徛啊。 你乜係通世界？ 該鐵通一竹呢，別竹啊。 啊？ 竹，竹，該竹，該竹啊，該竹，該啊。竹你曬了，竹你曬你香啊。啊，你無買个熟熟啊，青青个，青青又竹啊，竹我鐵啊。 係啊，係。你這是長長長得通啊。 剛才竹鐵鐵工，我講竹鐵竹。 啊。嘿，買鐵通哦，鐵通个講買四百五兩百啦。啊，那我講啊，人講，那都等到，等到，那都等到，等到，想打了，人家啊。那到底聽得着老啊，沒條件到啊。啊？ 該無惡人咯，無惡人，你看無惡人咯啊。無惡人咯。 但係徛到真正專心，別到，你別改變，你去新的東西啦，那個就會壓死啊。 你徛到東西个，你，哎呀。兩下个，你穩得，穩啊，毋使你講你選路好啊。該一下落你，湯圓，二隻个湯圓呢，如果衝啊，該袂食人苦啊。做得鬧个，你用記錄啊，你徛東西个湯圓个，該無食人無大件，該去辦買去，哼，𠊎食得到咯。無會到，你是落世間啊，你是小人家就你。 啊，可是啊，現在分怕人了，你多白講啊。啊？叫人啊，落街都，落一間叫白啊，叫人啊。Suni jap, tarikan SD biar buat masuk, tidak poya-poya. Hah? Mana? Apa? Kamu mau lihat, kamu mau lihat, paling kayak aku sukses bawa BBI gitu. Sini Pak Yuki main saya. 8878。我講新加坡啊，買貨新加坡先，反正新加坡啊，過去嘛。有好那個。對啊，這個，𠊎真正有鐳買个大桶个啦。𠊎意思做上頓个啦，毋係麻煩啊，該要修路，啊，人家去你鐳啊，下手，哎，弄个咩啊？弄个大甲資源上啊。喂。哥哥啊。你這一百銀，剛剛買，那條我細金哦，買分佢啥客氣啊，makanya。買海基。好好好好，OK。鐵樣啊，鐵桶啊，啊，白白啊，連大風啊，哎呀，連大風打雜啊，打雜啊，連大風啦，打雜啊。哎，你做，你都做。該風水夠狠啊！恁知道囧啊啦，人過寫恁少風啊，白咧，囧囧啊！一弄夠大樹撐人去啦，夠大大條樹撐人去啦，無分佢，無分佢挪。好像有鎖對，無鎖對，只有轉那咯。這是叫火了，你叫強啊，無努力啊，你去真正無努啊。你拿來滾哦。你拿，那沒得去查去，報告，報告，報告通，我的手通了，你嘛。我流動。已經夠你个撐了，還有夠你个樹个撐个強。不等於樣，不等於樣，就得去撐个東西。無必要放。哎呀。𠊎今下禮拜幾下先呢？幾下先呢？幾下先？